맵다. 이 정도면 매운 거지. 여기다가 면 안에도 밥 하나 해가지고 이거 먹어. 계란 후라이 하나 올려서. 응? 나는 짜장이랑 이거 반반 합쳤으면 좋겠어. 무슨 맛인지 알고. 이건 짜장이 너무 맛이 안 나고 사천의 맛만 나. 요즘에 사천 짜장이 중국집에서 8,000원, 9,000원 하지? 그거밖에 안 해? 8, 9,000원 할걸? 짜장이 7, 8천 원 하잖아. 사천 짜장 10,000원. 다음에는 사천 짜장 하나, 그냥 짜장 하나 섞어서 한번 먹어보자. 하나. 우리가 매운 걸 잘 먹어서 그렇지 일반 매운 거 못 먹는 사람은 이거 못 먹어. 이거? 응. 하나가 없는데? 나 청양고추랑 먹어서 그런가? 그럴 수도 있고. 감자, 호박. 애호박, 양파, 고기.
고기 위에 이렇게 새끼는 짜지. 있었어. 일단 정지. 아니요. 난 진짜 이거 내가 여태까지 살면서 돈 주고 오뎅 사 먹은 거 오빠 안 사줬어. 태어나서 5,000원도 안 했어. 진짜? 5,000원 안 했어. 그냥 누가 맨날 먹어도 하나.